สวัสดีค่ะ แม่ขวัญจ้า ไปเบิ่งผักชีล้อมจ้า ไป อันนี้ผักชีล้อม ผักชีล้อมจ้ะ ผักชีล้อม เป็นจังซี่ค่ะ เนี่ย ผักชีล้อมเขาจะเป็นอย่างนี้ อันนี้แก่แล้วค่ะ นี่เป็นจังซี่ นี่ เห็นปะ ดึงขึ้นมากาบมันสีชมพูค่ะ ผักชีล้อมเขา เขาก็เลือกแต่ยอดอ่อนๆ จังซี่ค่ะ มันหลายค่ะ มันเป็นวัชพืช นี่ค่ะ ยอดอ่อนๆ เหลี่ยมๆ เนี่ย ดมเบิ่งมันสิหอมๆ ค่ะ คล้ายๆ ผักชีล้อมเขานี่แหละ นี่เห็นปะ จังซี่ก็พอกินอยู่จังซี่ เห็นไหม นี่ค่ะ ผักชีล้อมเฮา กินสดก็ได้ค่ะ กินสดเป็นผักก็ได้ เพราะว่าฝรั่งไปใส่สลัดจานจังซี่ มันแม่นหมดค่ะ ตามสงตามสวน ตามสนามหญ้า มีหมด เป็นหญ้าที่แบบขึ้นบักหลายเลยค่ะ พุ้น แม่นหมดเลยพุ้น ผักชีล้อมเฮา นะ จังซี่ยอดก็สิยาวๆ อวบๆ จังซี่ค่ะ อ่อนๆ นำจังซี่ เห็นไหม มันสิเป็นกาบจังซี่ ยาวๆ อวบๆ นี่ผักชีล้อมค่ะ หลายโพด อยู่สวนผู้ใดก็สิมีอยู่แล้วค่ะ นี่ชัดๆ ชัดๆ นี่แหละค่ะ ผักชีล้อมเฮา กับข้าวก็ได้หลายอย่างค่ะ ไปอ่อม ไปผัด ไปลวก จ้ำแจ่ว ได้หมดค่ะ ได้ทุกเมนูนะคะ นี่ สลัดกินสดเป็นผักสดเลยก็ได้ค่ะ เพราะว่านำสวนนำหยังสิปลอดสารอยู่แล้วค่ะ เอานั่งแกบหลายหอบแฮบๆ ทับพุงเจ้าของ นี่ค่ะ ชีล้อมเด้อจ้ะ นี่ ยามมันใหญ่มันก็สิสูง แล้วก็ขึ้นก้านยาวมาเป็นดอก อันช่อขาวๆ ค่ะ